দুই কপি ফটো লাগবো, আর voter ID card লাগবো। ই ছড়িখান অনলাইনেও ডেলিভারি অইবো। তুমি মই যখন ভাত খাইতায় কলা দি, দুধ দি, ওটা দি। আর মই যে সারা টেকা যদি একবারে না দিতে পারো, তে কিস্তিতে দিবা, সমস্যা নাই। কে রে বউ? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কিতা বা, কিতা খবর, আছো নি বালা? অয় আছি, আলহামদুলিল্লাহ, বালা। ও, কিতা বা, এই কান থাকি যাও, ওই বস্তা ইগুত কিতা বা, উন্না দি দেখি বান্ধিয়া লইয়া যাও, কান থাকি যাও। বস্তা নায় গু। তে? ইগু কলা ছড়ি। কলা ছড়ি? অয়। ই কিতা কও বা, ইখান কিতা উপরে দিছো, আর কলা ছড়ি কানো তে দেখি না। ও, ওখানর ভিতরে কলা ছড়িটা তুই বুঝতে না। ই কিতা কও বা, দেখি চাই। দেখিস না। হি? দেখিস না। কেনে বা? ইস রে বা, হাসস তুই সর্বনাশ করিয়া, সাইজ দেখবে। কেনে বা? হায় রে বা, অখন যে সময় মানষে দেখিয়ালে চউখ দিলাইন। চউখ দিলাইন? ও কলাত চউখ দিলাইবা করিও ঘুরিয়া লইয়া যাইরায় নি? এ বিশ্বাস আছে নি কিগে কুনবা চউখ দিলাইবো? হায় রে বা, এক মাত মাতিলা, এক আজগুবি মাত। কলাত তুমার ইখানো ছড়ি ইখানো চউখ দিতো কিগে? দেখিও বা, দেখাও তো বনো। আমি লইমতাম। বেচাত লইয়া যাইরায় না কিতা? হে? ওই, ওই। দেখি তো, বা এসা। ও দেখো অবস্থা, কারবার দেখো চাই। মাতিস না, কলা যে অখন দাম বাড়া বাড়ছে, কলার উপরে আগুন ছুটে। আর আমার ই কলাত তো বিশেষত্ব আছে, এর লাগি আমার কলাত আরো দাম। হায় রে বা, এক মাত মাতিলায়, ভাই চাও কলা ছড়ি, কসমা কলা ছড়ি, এদিন কুলা কানোলা লইয়া আইছো, ইখান আর কয় টেকা বিকবো, কত বেচতায় কও, তো লইলতাম। তার লাগি কমাই সুমাইয়া রাখমু। দিলাইস 2000। 2000? তুমার মাথা দুষে উষে ধরছে না কিতা? 2000? টেকা 200 দিমু, দিতায় নি? না, না, চাইয়া ইতা মাতিবা। টেকা 2000 লাগবো, লাগবো। আর তোর গেছ থাকি কিতা 2000 টেকা লিলে এক লগে নিমু নি, ইখান তো আমি কিস্তিতে বেচিতাম। তোর যদি টেকা দিতে সমস্যা অয়, তে তুই কিস্তিতে টেকা দিস। বা, ঠিক আছে রে বু। কিস্তিতে অখন কলা বেচা লাগাইছো নি? মাইনষে কিস্তিতে ফ্রিজ, টিভি ওতা বেচইন, আর তুমি কলা বেচিরায় নি? এর লাগি তো কলার দাম বেশি। তখন তুমার ইখান কিস্তিতে নেওয়া যাইবো নি তে? ও ভাই, অবশ্যই দিতে পারবায়। তুমার দুই কপি ফটো লাগবো, আর voter ID card লাগবো। ও কলা অখান কিস্তিতে নিতে নি? ও মা, কিস্তিতে নিতে অইতে লাগবো না নিতে। না, না, ঠিক আছে রে বউ, তুমার বুঝুতি। কলা বেচিরায় তুমি, ফটো দি আর আইডি কার্ড লাগে কিস্তি দি কলা নিতে না, ঠিক আছে। আরে বা, খালি কিস্তিতে নি, ইখান যদি কেউ দূরে কেউ কিনে, ইখান তো খালি সমস্যা নিতে। তে ইখান তো খালি কিস্তিতে না, ইখান ডেলিভারি চার্জ আছে। ই ছড়িখান অনলাইনেও ডেলিভারি অইবো। বা, ঠিক আছে, দূরর কেউ কিনলে অনলাইনে ডেলিভারি দিবায়। ওই, ওই, অখন যে যুগ, অখন ফটো, অখানর ফটো তুলি ছাড়ি দিছি ফেসবুকো। অখন যদি কেউ ফেসবুকো অর্ডার দেয়, অখন তো অনলাইনে দিমু। না, না, ইখান তো ঠিক আছে। তে অখন বাজারো যে লইয়া যাইরা, না নি? অনলাইনে যদি কইন কুনুগে কিনিল, তে বাজারো বেচিলে তো কিতা কইবায়? বেচিলে তো আর বেচিল, স্টক শেষ। না, না, ঠিক আছে রে বউ, তুমার বিজনেস খুব ভালা লাগছে, বুঝছো নি? হুনো, অখন মানষে কাঁচা মরিচ পর্যন্ত অনলাইনে কিনরা। আর আমার ইখান তো কলা ছড়ি। না, না, তে ঠিক আছে, মানষে কাঁচা মরিচ বেচিরা, তুমি কলা ছড়ি বেচিরা, সমস্যা কিতা? বেচো রে বউ, ঠিক আছে। কিস্তি দি আমি লইয়ার না রে বউ, ইতা আমার দ্বারা সম্ভব নায়, বুঝছো নি? তুমি তুমার নিয়া বেচিলাও। আমার যতদূর মনো অয়, ইখান আমার মইজে কিনিলিবা। হায় রে বা, তে তো তুমার মইজ ইটাই বেচিলতায়, কিস্তিতে বেচিবায় না এমনে? তান যদি কইন কিস্তিতে, কিস্তিতে, আর যদি কইন কিস্তিতে না, তে তো নগদ টেকা। না, না, তে তো ঠিক আছে, তে তো তুমার মইজরে দেখিলতায় কইয়া, জিকাইছলায় নি? অখন জিকাইলিমু। তে জিকাইলাও, জিকাইলাও। হ্যালো, মইজি, কিতা গো, কিতা খবর, আছো নি বালা? ওই, আমি আছি বালা, ভাত তুত খাইছো নি, খাইলায় কিতা দি? ভাত খাইতে পারো না, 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 খাইবা কিলাতে? হায় রে গো, কিলা খাইতায় কও চাইন, অখন তো তরকারি খাওয়ার ওতা তুমার বয়স রইছে নি? তুমি মইজি অখন ভাত খাইতায় কলা দি, দুধ দি, ওতা দি। হি? কলা কানো পাইতায়? হায় রে গো মইজি, আমি থাকতে তুমার কলার অভাব অইবো নি? না, না, তুমি টেনশন করিও না, আমি তুমার লাগি কলা ছড়ি লইয়া আইয়ার। ওই, এ ছড়ি, 10-12 আলি অইবো। না, না, দাম বেশি না, মাত্র 2000। আর মইজি সারা টেকা যদি একবারে না দিতে পারো, তে কিস্তিতে দিবা, সমস্যা নাই। হায় রে গো মইজি, ই কলা অনলাইনে বেচো। আমি যদি আইতাম পারি না, তুমি অনলাইনে অর্ডার করো, আমি দিলাইমু। কলা ইগুন খাইবায় করি, তুমি কলা বুঝতায় নায়, বুঝবায় মৌ খাইবায়। ইগুন এমনে সিধা মৌ লাখান মিঠা, আর মৌ লাখান মিঠা নায়, মৌ ফেল। আচ্ছা, আচ্ছা, না, না, তুমি বাড়িত থাকো, আমি লইয়া আইয়ার, ওকে, রাখি দেও। মা, কিতা বা মইজির গেছে অই গেছে না কিতা? অয়, অয়, অই গেছে। ই বেটির আত্মা বড়, ই বেটি খাইছে। মা, যাইরা গিনি লইয়া? তে আমার লগে আর অইলো না, আমার একটা বার দেখাও রে বা, দেখি কিস্তির কলাখান। দেখরায় নি, কলাও ফাকা ধরছে। কলা ফাকের না ডেটা ফাকের, আল্লায় জানইন, ও বা আইসাও। ও বা আইসা, হউ দিয়া কলা কিলা। না, দেখছি রে বউ, লইয়া যাওগি। হ্যাঁ, দেখরায় নি। হনু করে দি বারই গেছে, চউখ লাগি যিবো। দেখি। ও অইছে, যাও। আমার গেছে লগে অইলো না, নানি। আচ্ছা, তে আর বালা থাকো, হ্যাঁ? আসসালামু আলাইকুম।